네, 안녕하세요. 오늘은 이 연못에 물을 좀 채워주고 있습니다. 개구리가 저녁내 시끄럽게 울어젖기더니 저기 개구리가 있네요. 이게 벌써 개구리들이 저렇게 아우 개굴 저녁내 시끄럽게 해가지고 여기 올챙이 알을 까놨네요. 이렇게 올챙이 알을 까놨어요. 여기 비단잉어도 2마리 봤어요. 3마리 있으면 맞는 건데 3마리 있겠죠 뭐. 있을 것 같고요. 이렇게 물을 채워주고 있습니다. 올챙이 새끼들이 있어요. 근데 이제 올챙이 알도 있네요. 이제 도롱뇽도 좀 있으면 여기다 깔 것 같고, 그런 상황이에요. 그런 상황입니다. 기차가 대천으로 가고 있습니다. 여기 연못은 더 새카매지네요. 비가 어제 왔는데 뭐 그 정도 가지고는 이게 정화가 안 되고요. 그 정도 가지고는 정화가 안 되죠. 아무튼 비가 한번 화끈하게 오면 물이 싹 물이 싹 뒤집히면 좀 나을 것 같습니다. 그렇다고 해서 뭐 이게 물이 아주 뭐 탁하거나 그런 건 없어요. 뭐 어느 정도는 이제 뭐 누누이 말씀드리지만 이것도 올해는 좀 뭔가 다른 모습으로 한번 연못을 꾸며 보겠습니다. 다른 모습으로 연못을 꾸며 볼게요. 오늘 추워요. 춥습니다. 바람도 많이 불고요. 굉장히 추워요. 추워요. 바람이 많이 불어서 은근히 막 추워요. 저기서 내려오는 물은 이제 안 내려오네요. 여기는 뭐 아직도 얼어 있네요. 여기는 아직도 얼어 있어요. 아직도 얼어 있어요. 들어가도 안 깨질 것 같습니다. 이제 한 3월 중순 돼야 녹아요. 여기 모르죠. 뭐 다음 주에 그냥 영상으로 팍 올라가면 녹기는 하겠죠. 녹기는 영상으로 완전히 올라가면 녹기는 할 것 같습니다. 여기에 민물 조개가 작년에 많이 있더라고요. 진짜 많았어요. 제가 여기 민물 조개를 몇 개 넣어놨는데 엄청나게 번식됐어요. 우렁이랑. 추워요. 진짜 춥습니다. 여기도 뭐 이제 조용하니 진짜 추워요. 이 울타리도 이제 봄 되면 해하고 또 할 일이 많네요. 고라니 뛰네. 고라니. 야! 고라니가 저기 보시죠, 고라니. 저렇게 많아요, 고라니가. 여기서 이제 풀 뜯어 먹다가 뛰잖아요. 고라니. 꿩도 많고요, 고라니도 많고 엄청 많아요. 위에 짐승들이 굉장히 많습니다. 어떤 데는 꿩이 날아가면 진짜 기절해요. 여기도 이제
봄 되면 여기도 좀 정비해야 하고, 네, 여기를 멋지게 한번 꾸며 보겠습니다. 이렇게 석양이 멋있는 정원. 여기가 이제 제가 이름을 붙인 게 석양이 아름다운 정원이라고 이름을 붙였잖아요. 네, 석양이 아름다운 정원. 진짜 석양이 끝내줍니다. 여기서 보면 이렇게 보면 석양이 진짜 끝내줘요. 네. 물들이 많았었는데 이제 물들이 좀 이제 비가 안 오니까 그러나 물이 말랐네요. 이제 내려오는 게 이게 부유물이 좀 떠 있네요. 이게 그래도 뭐 물은 깨끗하네요. 그렇게 나쁘진 않은데 이 부유물이 좀 있어서 좀 그렇긴 한데 비가 오면 다 내려가겠죠. 뭐. 네. 뭐 어쩔 수 없죠. 뭐 비가 오면 좀 내려갈 거예요. 다음 주에나 이런 연못들을 좀 어느 정도 정화 작업을 해볼게요. 다음 주에는 시간이 날지 모르겠지만